오늘의 이야기 옥탑방에서 들려온 소리. 경찰이 문을 부쉈다. 2024년은 유난히 더웠다. 찜통 더위 생각도 하기 싫은 날씨에 옥탑방 안에서 이상한 소리가 들렸다. 경찰이 문을 부쉈고 우리는 울 수밖에 없었다. 그날도 너무나 더웠다. 7월 중순, 연일 36도. 우리 건물 옥탑에 사는 할머니 요즘 아예 안 내려오셨다. 우린 그냥 더워서 그러신 줄 알았지. 그렇게 무관심 속에 그러던 어느 그날 옥탑방에서 이상한 두드리는 소리가 들렸다. 쿵쿵. 누가 벽을 치는 소리 같았어. 며칠째 반복되자 경비 아저씨가 결국 경찰을 불렀어. 그리고 경찰이 등장. 경찰은 옥탑방에 올라가서 경찰이 문을 부쉈고 그 안엔 숨막힐 듯 더운 방에서 기절해 있던 할머니가 있었어. 할머니는 에어컨도 선풍기도 없이 버티고 있었던 거야. 전기요금이 무서워서. 그날 이후 우리 주민들은 할머니 방에 선풍기랑 냉장고 다 모아서 넣어드렸어. 조용히 사라지는 사람은 없어요. 우리가 못 본 척 했을 뿐이죠. 에어컨도 없이 혼자 버티던 할머니. 이웃이 눈물 흘린 모습을 지나치지 말자고. 여름 잘 보내.